오케이. 일단 시작하겠습니다. Is it hard to sell things to people? Yeah. Oh, well, yes. But that's what we do. 그렇게 해야지. We sell people. Customers can be a pain. Customers can be a pain. Doesn't that bother you? Doesn't that bother you? I don't think too much about their attitude. I'm proud of my job. Okay, 그러면 이제 take turn. 바꿔서 한 명씩. 한 명이요? 네. 언니. 그래서 Is it hard to sell things to people? Well, yes, but that's what we do. We are sales people. Customers can be a pain. Doesn't that bother you? I don't think too much about their attitude. I'm proud of my job. Isn't it hard to sell things to people? Well, yes, but that's what we do. We are sales people. Customers can be a pain. Doesn't that bother you? I don't think too much about their attitude. I'm proud of my job. Okay. Isn't it hard to sell things to people? What? What? 뭐 하는 소리 맞는 거야? That's. That's what. 예, 그러면 그거 이게. Yeah, that's. 예, customers can be a pain. Doesn't that bother you? Yeah. 나 말이 생각 안 해. 생각 안 해. I 나는 안 한다. I don't think too much about there. There we there. There. 태도 태도. Attitude. 여기서 난 자랑스러워한다. I'm proud of my job. 오케이. 원어민 선생님 만난 것 같나요? 네. 일단은 시험 보고요. 다음에 채점에 넣어. 안녕 왔어요. 김다솔. 안 부럽는데 요즘 많아. 틀리면 세 번 주시고요. 그렇습니다. 왜 이렇게 많이? 왜 이렇게 안 불었어요? 패치가 아니고 왜 애치야? 애치. 애치. 아, 뭐 하겠어. 나 왜 이렇게 안 불어. 아, 근데 이거 못하다. 아, 왜 그랬지? 나 부른다 봐. 배고프지? 아, 살려주겠어. 그냥 시험 삼아 오늘 회화 한번 해봤어요. 네. 자, 영어를 익히는 제일 좋은 방법 중에 하나가 회화책 한 권을 통째로 외워버리는 게 제일 좋은 방법이에요. 가? 오케이. 그래서 여러분들 스피킹 테스트 해봤습니까? 네. 예. 한 몇 점씩 나오던가요? 저희는 뭐 70몇 점씩 나와요. 기계가 하는 거기 때문에. 이게 엄청 잘 나와요. 오케이. 그래서 뭐 근데 스피킹 테스트 하려고 여러분 읽다 보면 또 좋은 방법 중에 하나고요. 오케이. 그 다음에 계속해서 뭐 여기서 한번 보고 가겠습니다 그러면. 네, 슬라이드로. 그래서 제일 먼저 힘들지 않은가요? 이렇게 얘기하네요. 힘들지 않은가요? 이렇게 얘기합니다. 그래서 힘들지 않은가요? 라고 얘기하고 싶으면 뭐라고 하면 될까요? Isn't it hard? Isn't it hard to sell things to people? Isn't it hard to sell things to people? 네, 그랬더니 well yes 뭐 well 이거 뭐 생각할 때 쓰는 거고 약했어요. Well yes. 네, 그다음에 그게 이 그게 뭐다 이 말. That's what we do. So that's what we do. 그게 우리가 하는 일이다. That's what we do. Well yes, but that's what we do. 네, 그런 다음에 우리가 하는 일이구나. We are sales people. 그러면 여러분들 입장에서 바꾸면
공부하는 게 힘들지 않은가요? 공부하는 게 힘들지 않은가요? Well, that's what we do. 물건을 파는 게 힘들지 않은가요? 라고 했어요. Is it hard to sell things to people? 공부하는 게 힘들지 않은가요? Isn't it hard to study? 하면 되겠죠. 무슨 사람이냐? Isn't it hard to study? 그랬더니, well, yes. But that's what we do. We are students. We are students. 그렇죠. 그 다음에, teachers can be a pain. Why? Right? A teacher can be a pain. Okay, don't they bother you? Don't they bother you? 그랬더니, I don't think too much about their homework. 신경 안 써. 어떻게 해요? 그냥 한다 이 말이에요. I'm proud of my job. 난 내가 하는 일에 자부심을 느껴. 이렇게 바꿨을 수도 있겠습니다. 오케이. 그 다음에 고객이 뭐예요, 고객? Customer. 그 다음에 골치 아픈 거? Pain. Pain이죠. 그래서 customers can be a pain. 뭐라고요? Customers can be a pain. Customers can be a pain. 좋습니다. 그리고 여러분들 입장에서는 test can be a pain 하면 되겠네요. Test can be a pain. 시험은 골칫거리가 될 수 있어요. Test can be a pain. 좋습니다. 그 다음에 그것이 괴롭히다 뭐예요? 괴롭히다? Bother. 그래서 doesn't that bother you? Doesn't that bother you? 시험 치는 게 여러분들 괴롭게 하지 않나요? Doesn't that bother you? 예, 그렇지만 뭐 Well, yes, but test need to test how we studied. 뭐 이런 식으로 하면 되겠죠. 얼마나 공부했는지 테스트하기 위해서 need, 꼭 필요로 한다. 뭐, I don't think too much about. 난 너무 신경 안 써. I don't think too much about their attitude. I don't think too much about their attitude. 태도, attitude. 그 다음에 이거 되게 중요한 표현이에요. 이거 꼭 알아둬야 돼요. 뭐뭐에 대해서 자부심을, 뭐뭐를 자랑스러워하다. Proud of. 그렇습니다. 뭐뭐를 자랑스러워하는 proud of. 그래서 I'm proud of my job. I'm proud of my job. 오케이. 그래서 패턴으로는 뭐뭐 하기 힘들지 않은가요? Isn't it hard to make picture? Isn't it hard to study English? Isn't it hard to prepare for exams? 이런 식으로. 아, prepare for가 뭐였다? Prepare for. 준비하다였죠. Is it hard to prepare for exams? 시험 준비하는 게 힘들지 않은가요? 네, 그 다음에 그게 우리가 뭐뭐 하는 거다. That's what we study. Say 있어서. 그게 우리가 말하는 거야. That's what we say. 이런 식으로. 됐습니까? 오케이. 그 다음에 아론. 난 그렇게 신경 쓰지 않아. I don't think too much about my sister. I don't think too much about my brother. I don't think too much about test. 그러면 되겠죠. 시험 그렇게 신경 안 써. 오케이. 그 다음에 팔다. Sell. 다음에 뭐 sales people sales person의 복수형. 오케이. 그다음에 고통 성가신 일 pain. 그렇습니다. 그래서 고객들은 성가실 수가 있다. Customers can be a pain. 나죠. 오케이. 태도 attitude. 그들의 태도 their attitude. 난 그들의 태도를 크게 신경 안 써. I don't think too much about their attitude. 오케이. 그 다음에 괴롭히다? Bother. 오케이. 그래서 그것이 괴롭게 하지 않나요? Doesn't that bother you? 뭐라고요? Doesn't that bother you? 오케이. 그 다음에 뭐뭐를 자랑스러워하는? Proud of. Proud of. 이런 것들이 들어있었습니다. 오케이. 뭐 그냥 한번 해봤어요. 그 다음 계속해서. 우리는 막 새가 빠지게 했는데 선생님이 막 그냥 해봤다 그러니까. 이렇게도 공부할 수 있다. 문장 써보도록 하겠습니다. 오늘은 큰 문장하고 문법 조금 하다 보면 시간이 다 될 것 같긴 한데 뭐 조금 하겠습니다. 자, 이거 많이 틀렸던데요. A와 B를 구분하다가 뭐예요? This is a pill A, pill
Tell A from B. 됐습니다. A와 B를 구분하다. Tell A from B. 였죠. 그래서 이 문장 다시 한번 생각해 보면 이것이 도와줍니다. This helps. 그렇죠. This helps. This helps. 누구를? You. You. 뭐 하도록? Tell one side from the other. 그러니까 이것이 도와준다. This helps. 누구를? You. 뭐 하도록? Tell one side from the other. This helps you tell one side from the other. 라는 문장이었고요. 오케이. 그래서 됐고요. 여기서부터 하면 되겠네요. 그러니까 네, 그 다음으로 자 일부러 선생님이 이제 끊어있기 순서대로 그냥 뜻을 써놨어요. 다음으로 너가 물을 부화기 안에 이렇게 얘기하는 사람 없죠. 그런 다음 부화기 안에 물을 넣어 이 뜻입니다. 맞습니다. 그런 다음 next 넣으세요. Who 뭐를 water 어디다가 inside the incubator 하면 되겠죠. Yeah. 앞에 나왔던 거 다시 할 때 쓰는 거 앞에 나왔던 것과 동일한 걸 얘기할 때 쓰는 거 뭐? The inside the incubator 그 부화기 안에 inside the incubator 끊어읽기 이런 식으로 되겠죠. 그러니까 오케이 그런 다음 넣으세요. Next put 무엇을 water 어디다가 inside the incubator next put water inside the next put water inside the incubator 새롭게 오늘 익히게 되었고요. 여기 써 있죠. Next put water inside the incubator부터 그 다음에 여기까지 하겠다고. 오케이 그런 다음 봅시다. 이것은 유지시켜줍니다. 누구를 그 달걀들을 뭐 하는 것으로부터 말리는 것으로부터 자 이걸 하기 위해서는 A를 B로부터 지켜주다 라는 표현부터 단어 할 때 했던 거 A를 B로부터 지켜주다가 뭐였습니까? Keep A from doing 그렇죠. Keep A from doing 이었습니다. Doing 하지 못하게 A를 지켜주다. Keep A from doing 예를 들어서 뭐 할까? 누가 누구로부터 뭐 하지 않도록 도와준다 할까? Police officers keep us from getting an accident 하면 되겠네요. Get an accident. 사고 당하다. Get an accident. 됐습니까? Get an accident. 칸이 몰라서 읽을게요. Get an accident. 사고 당하다. Get an accident. 사고 당하는 것. Getting an accident. 그래서 police officers keep us from getting an accident. 경찰들은 우리가 사고 당하지 않게 keep 해줍니다. 지켜줍니다. 이렇습니다. 네, 그럼 다음에 마르다가 뭡니까? 마르다. Dry는 마른이죠. 그렇죠? 어떤 시죠? 마르다. Get dry. Get dry. 마르다. Get dry. 그렇습니까? 그럼 마르는 것. Getting dry. 됐습니까? 그래서 이것은 지켜줍니다. This keeps. 저 이번에 helps가 아니죠. This keeps. 누구를? DX. DX를 뭐 하는 것으로부터? From getting dry. 됐습니까? 다시. This keeps DX. This keeps DX. From getting dry. From getting dry. 됐습니까? 자, 영어는 우리말이 아니기 때문에 때때로 누가 뭐뭐 하지 않도록 지켜주다 라는 표현을 선생님이 문장의 구조라고 얘기할 거야. 문장의 구조. 누가 뭐뭐 하지 않도록 막아주다 지켜주다 할 때는 어떤 구조를 쓴다? Keep A from doing. 아, 이건 keep A from doing을 써야 되겠구나 라고 생각한 다음에 문장을 말하는 것도 필요해요. A가 뭐뭐 하기를 원하다는 거죠. A가 뭐뭐 했으면 하고 바란다. Want A to do. A 보고 뭐뭐 하라고 말하다 tell A to do 이런 문장의 구조들 됐습니까? 네, 구조 같은 것들도 우리말이 아니기 때문에 좀 억지로 약간 뭐 남의 나라 말이니까 외울 필요가 있습니다. 오케이 그래서 this keeps the X from getting dry 됐습니다. 뭐뭐 하는 것 여기 getting dry 부분을 보면 마르다가 get dry 도 get dry 점점 말라가다 get dry 마르는 것 getting dry 마르는 것으로부터 from getting dry. This keeps the eggs from getting dry. 자, 읽어보겠습니다. 이것은 지켜줍니다. This keeps 누구를? The eggs. 뭐 하는 것으로부터 from getting dry. This keeps the eggs from getting dry. 네, 이렇게 생각을 하나하나 생각하면서 익혔으면 그 다음에는
그냥 노래 가사 외우지. This keeps the eggs from getting dry. This keeps the eggs from getting dry. 하는 과정도 마찬가지. 우리는 남의 나라 말을 배우기 때문에 이걸 제2 외국어로서 영어를 배운다고 얘기합니다. 남의 나라 말을 배우는 거기 때문에 생각도 해야 되고요. 그런가? 그 다음에 마치 노래 가사를 익히듯. 그러니까 두 가지 모두 머릿속에 마치 스위치처럼 지금은 곰곰이 생각하는 방법. 그 다음에 곰곰이 생각하고 공부했으면 그 다음에는 노래 가사도 외우듯이 저절로 툭 치면 턱 튀어나오게 하는 과정. 이 두 가지를 같이 해야 합니다. 오케이. 그 다음 문장 살펴보겠습니다. 그런 다음이 말이야. 그런 다음 없고 매일매일이네요. 매일매일 뭐해라 돌려라 무엇을 그 달걀들을 몇 번? 세 번. 됐습니다. 그래서 매일 each day 돌려라 turn 무엇을 the x 몇 번? three times 됐습니다. 다시 each day turn the x three times each day 하고 같은 말은 매일이니까 Every day. 하고 같은 말이에요. Everyday, each day. 매일매일. Everyday, each day. 매일매일 돌리세요. Each day, turn. 뭘 돌릴까요? The egg. 몇 번이나요? Three times. 됐습니다. 자, three times는 절대로 3시간이 아니에요. 됐습니다. 그래도 얘기했는데, 3시간 하고 싶으면 뭐라고 해야 된다 했더라? Three hours. 해야 된다 했습니다. 됐습니다. 오케이, 타임이 무슨 뜻도 있지만 시간이란 뜻도 있고 무슨 뜻도 있다? 번횟수란 뜻도 있는데 시간이란 뜻일 때는 횟수가 없어. 알겠습니까? 하지만 번횟수란 뜻일 때는 횟수 있기 때문에 이와 같이 이걸 보고 무슨 형이라 하죠? 무슨 형태라 하죠? 단수형, 복수형 이런 거 배웠죠? 뭐라고 하죠? 복수형! 그렇죠. 복수형일 때는 번들, 횟수들, 세 번이란 뜻이 된단 말이에요. 알겠습니까? 오케이, 여러분들 three times를 뭐 세 번 여러분들 단어 시험 칠 때 쳤는데 three times의 뜻을 세 시간 많이 쓰든지 뭐 아니면 아니다 세 번을 쓰라 했는데 three time을 적었던데 three times 해야 된다고 알아주세요. 오케이, 한번 더 익혀보도록 하겠습니다. 매일매일 each day 달걀 뒤집어라 몇 번이나요? three times 됐습니다. 그러면 하루가 몇 시간이니까? 24시간 그러니까 만약에 우리가 잠도 안 자고 달걀만 뒤집고 있다고 생각하면 몇 시간에 한 번씩 뒤집으면 되죠? 8시간에 한 번씩 몇 시에 뒤집으면 되겠죠. 하지만 그렇게 못하니까 오케이. 적당하게 뒤집어주면 되겠죠. 그래서 오늘 할 마지막 문장 오케이 보겠습니다. 이것이 도와준대요. 자, 이번에 구조는 help A do입니다. 이 구조는 계속 나오죠. A가 뭐뭐 하도록 도와주다 help A do help A 하다시란 말입니다. help A 뒤에 A가 뭐뭐 하도록 도와준다 할 때 그래서 이것이 도와준다 누구를 그 잘하는 병아리들 뭐 하도록 돌아다니도록 됐습니다. 그래서 이것이 도와줍니다. helps 그 잘하는 병아리들 the growing chicks 그렇죠. the growing chicks 됐습니다. this helps the growing chicks this helps the growing chicks 돌아다니는 것 walk around move around move around 거기서 걸어다니지 않겠죠. 달걀 속으로 막 걸어다니지 않겠죠. move around this helps the growing chicks this helps the growing chicks move around 맞습니까? 원래는 돌아다니다가 move around인데 돌아다니는 것은 to move around 이기 때문에 여기 to를 넣어도 되는데 help는 하다시에 툴을 넣어도 되고 안 넣어도 되고 나중에 자세히 알려드릴게요. 오케이, 그래서 이것은 자란 병아리들이 돌아다니도록 도와준다. This helps the growing chicks move around. 그렇습니까? 오케이, 그렇다면 이번엔 심화 과정. 오케이. 뭐지? 그게 뭐지? 아니요, 여기서부터네요. 다시 next put water. Let's put water inside the incubator. Inside the incubator. Okay, 다솔 뭐라고? Next, put water inside the incubator. 맞습니다. Okay, 다시 next, put water. Let's put water inside the incubator. Inside the incubator. Okay, 그다음 계속해서 this keeps. This keeps the eggs. The eggs from getting dry. From getting dry. This keeps the eggs from getting dry. This keeps the eggs from getting dry. Okay, 다음은 뭐라고? This keeps the eggs from getting dry. 그렇죠. 다 같이 this keeps the eggs from getting dry. This keeps the eggs from getting dry.
오케이, 그 다음 계속해서 다 같이 each day. Each day. Turn the eggs. Turn the eggs. 그리고 three times. Three times. Each day turn the eggs three times. Each day turn the eggs three times. 초이 뭐라고? Very good. Each time, turn the eggs three times. 계속해서, this helps. This helps. The growing chicks. The growing chicks. Move around. Move around. This helps the growing chicks move around. This helps the growing chicks move around. Okay, 이제 한 명씩 해보도록 하겠습니다. 그죠, 다빈. Next to water inside the incubator. Okay, next to put water inside the incubator. Next to put water inside the incubator. Okay, 계속해서 다솔. This keeps the eggs from getting dry. Okay, this keeps the eggs from getting dry. This keeps the eggs from getting dry. Okay, 초이. Each day, 그렇죠, 다 같이. Each day. Each day. Turn the eggs. Turn the eggs. Three times. Three times. Okay, 계속해서 다솔. This helps the growing chicks move around. 맞지? This helps the growing chicks. This helps the growing chicks move around. Move around. 까지 다음 시간에 준비해 주시고요. 그 다음 계속해서 숙제 검사 하겠습니다. 네, 단순 노동이었죠? 괜찮아. 괜찮습니까? 살짝 아니고? 오케이, 그래서 무슨 시 공부했더라? 어떤 시? 그렇죠. 그래서 어떤 시가 하는 두 가지 역할은 뭘 만들기도 하고 어떤 것을 만들기도 하고 그 다음에 뭘 만들기도 한다? 어떻다를 만들기도 하죠. 오케이, 그래서 친절한 학생. A kind student. A kind student. 오, 얻는 거 어떻게 알았지? 예. 오케이, 스티븐. 오케이, 그 다음에 그 학생은 친절하대요. 그 학생은 친절하다 했으니까 몇 명인 것 같아요? 한 명인 것 같죠. 그래서 그 학생 더 스티븐. 안만 길어봤자 he 또는 she니까 더 스티븐 is kind. 안 되겠죠. 더 스티븐 is kind. 그 학생 친절해. 그다음 행복한 선생님들. Happy teachers. Happy teachers. 어를 쓸 수 없는 이유는 뭐예요? Teachers니까. 그렇죠. Teachers니까. Happy teachers 해야 되겠죠. 오케이. 그 선생님들 한 명이에요? 여러 명이에요? 여러 명. 안만 길어봤자. Day. Day. 여 선생님 어떤 거예요? Day죠. Day. 여자가 여러 명이라면 day 됩니다. 네, 그래서 그 선생님들, the teachers. 그 다음 뭐? Are happy. 좋습니다. Are happy가 행복한이라는 어떤 시였는데, are 만나서, 비동사 in are 만나서 행복하다가 되고 있죠. The teachers are happy. 그 다음에 그 힘센 소년. Strong boy. The strong boy. The strong boy. 좋습니다. A the strong boy 아닙니까? 예, a나 the나 둘 중 하나를 써야 됩니다. The a strong boy 이런 것도 아니고요. The strong boy. 계속해서 그 소년은 힘이 세다. The boy is strong. The boy 안만 길어봤자 he is strong 하고 같은 거죠. The boy is strong. 오케이, 그 다음에 슬픈 소녀. A sad girl. A sad girl. A sad girl. 오케이, 그렇다면 그 소녀 안만 길어봤자 she. 그러면 the girl is sad. 안 되겠죠. The girl is sad. She is sad. 오케이, 그 다음에 그 큰 책들 the big books. 어떤 books? big books. Big이 하는 역할은 books를 꾸며주고 있죠. 그 다음 그 책들은 크다. The books are big. The books 안만 길어봤자 They are big. 하면 되겠죠. 이번에 big은 똑같은 위에도 big이고 밑에도 big이지만 이번에는 are big이 크다라는 하다시를 만들고 있죠. 오케이, 그 다음에 작은 책상 A small desk. A small desk 하면 되겠죠. Small desk. 오케이, 어떤 desk? Small desk. Small이 어떤 시죠? Small이 데스크를, 이름 시인 데스크를 꾸며주는 구조고, 그 다음에 그 책상 안만 길어봤자
예, 그러면 the desk is small 하면 되겠죠. desk is 마찬가지 small 작은인데 이번에는 be 동사와 함께 하다시를 만들고 있다. 나를 만들고 있다. 아, 아이고 잘못 썼네요. 데스트 뭔 데스트. 네, 지적질 감사합니다. 지적질은 좀 끼어졌다. A small desk. The desk is small. Very good. 오케이, 그 다음에 저조. 미안합니다. 정훈 선생님. 어, teacher. 저는 아니죠, 그렇죠. good teacher. 됐습니까? Okay, a good teacher. 그 선생님. 그 선생님, 안만 기려봤자. The teacher. The teacher. 안만 기려봤자. He 또는 she. 둘 중 하나죠. 그러면 the teacher is good. 안 되겠죠. The teacher is good. the teacher is nice. 네, 그 다음에 작은 학생들. A small student. 아니, 스몰 스튜던츠. 스몰 스튜던츠. 큰일 납니다, 그쵸? 하나의 작은 학생들은 안 되죠. 스몰 스튜던츠가 아니고 스몰 스튜던츠. 오케이, 그 다음에 학생들이 다 그 학생들이라고 해야 됩니다. 모든 학생들이 여기 빠졌는데요. 그 학생들은 작다, 이렇게 해야 돼요. 됐습니까? 그럼 수정했죠? 오케이, 그 학생들은 작아요. The students are small. The students, 잠만 길어봤자. They니까 they are small. The students are small. 그 녀석들 꼬맹이들이야. But students are small. Okay. 그 다음에 그 화난 소녀, 그 화난 소녀. The angry girl. The angry girl 하면 되겠죠. The angry girl. 어, 그거는 이제 서서히 될 거예요. 아, 아 큰일 났다. 어우, 더라 그랬어. 이러면. 서서히 될 거야. 애 소리 모음이니까 the angry girl. 오케이, 그래서 어떤 소녀, angry한 girl. 이번엔 angry가 뒤에 오는 girl이라는 이런 지를 꾸며주고 있습니다. 그래서 그 소녀는 화났다. The girl is angry. The girl, 안만 길어봤자 she is angry. 하면 되겠죠. The girl is angry. 이번에는 똑같은 angry가 be 동사와 함께 합쳐서 어떻다라는 하다시를 만들고 있네요. 오케이, 그 다음에 좋은 책상 몇 개인 것 같아? 한 개인 것 같죠. 그래서 좋은 책상. A good desk. 하면 되겠죠. Good desk. Desk. 오케이, 그 다음. 그 책상은 좋대요. 그 책상. The desk. The desk. 안만 길어봤자. It is good. 똑같은 구시. 이번엔 미동사와 함께 합쳐서 좋다라는 하다시를 만들겠습니다. 어떤 시는 이와 같이 두 가지 일을 할 수가 있다. 어떤 데스크? Good desk. 어떻다? Is good. 오케이, 그 다음 그 행복한 소녀들 The happy girl The happy girls 안 되겠죠 The happy girls 오케이, 혀가 야들야들해지면 girls가 될 거예요 girls. world도 되고요 girls. 오케이, 그 소녀들은 행복하다 The girls 안만 길어봤자 They are happy The girls are happy The girls are happy 화난 학생들이래요. 화난 학생들 왜 화가 나서 화난 학생들? Angry student. 오케이. 저거 저 정도 되면 이제 확실히 모르는 거죠. Okay. Angry student죠. 어는 못 넣죠. 계속해서 얘기지만 Angry student. 오케이. 마찬가지 이 세상의 모든 학생들이 화가 난 게 아니고 특정한 학생들만 화났을 테니까 그 학생들은 화났다라고 해야 돼요. 오케이. 여기에 빠져 있는데 이런 것은 특정한 것에 대한 얘기이기 때문에 그란 뜻의 말을 넣어줘야 됩니다. 영어에서는 오케이. 그래서 그 학생들은 화가 났어요. The students are angry. The students. The students 잠만 길어봤자 they are angry. 하면 되겠죠. 걔들 화났더라. The students are angry. 오케이. 그 다음에 그 슬픈 선생님. The sad teacher. The sad teacher. 안만 기려봤자 남자 선생님이면 he, 여자 선생님이면 she니까 그 선생님 안 슬퍼요. The teacher is sad. The teacher is he is she is sad. 오케이, 그 다음에 힘센 학생 몇 명인 것 같아? 한 명. 그래서 힘센 학생 A strong student A strong student student 어떤 학생? Strong teacher
오케이. 그래서 그 학생은 힘세다 하고 싶어요. 그 학생은 힘세다. The student is strong. The student is strong. 안 되겠죠. The student is strong. The student, he나 she니까 he is strong. She is strong. 오케이. 그 다음 친절한 소녀들. Kind girl. Okay, kind girls. 안 되겠죠. Kind girls. 소녀들. 자, 마찬가지 어떤 특정한 사람들을 보고 얘기하는 겁니다. 30번. 30번. 그래서 그 소녀들은 친절하다. The girls are kind. 안 되겠죠. The girls are. The girls. 안만 길어봤자. They. They니까 they are kind. The girls are kind. 오케이. 그 다음에 좋은 학생 몇 명인 것 같아? 한 명. 그래서 좋은 학생. A good student. 뭐 kind 해도 뭐 크게 틀리는 뜻은 아니지만 여기서 good 쓰는 게 좋겠죠. Good student. 착한 학생. Student. 오케이. 그래서 그 어떤 특정 학생에 대한 얘기입니다. 그 학생은 좋아요. The student is good. 그렇죠. The student. He, she is good. 이와 같이 어떤 시는 어떤 스튜던트, 그 스튜던트, 어떤 타, is good를 만든 겁니다. 오케이. 그래서 좋은 책들이래요. 좋은 책들. A good books. 안 되겠죠. Good books, nice books. 조동생은 확실히 모든 거죠. Good books. 어가 그래 입에 붙은 거죠. Good books. 오케이. 자, 마찬가지 34번 어떤 특정한 책들이 좋다고 얘기하고 있죠. 그 책들은 좋다. The books are good. 그렇죠. 이거 the books are good. 안 되겠죠. They are good. The books 안만 길어봤자 they. 자, 뭐 가끔 학생들 중에서 they를 사람들만 they를 쓸 수 있다라고 생각하는 친구도 있는데 그렇지 않다라고 전에도 말씀드렸죠. They are good. The books are good. 오케이. 그 다음에 그 조그만한 선생님. The little teacher. Teacher. 선생님 키가 작은가 봐요. 그 선생님은 키가 작다. The teacher is short. 그렇다고 때리지 마세요. 큰일 납니다. 좋습니다. 오케이. 자, 전치사 하고 있었는데 전치사 하기 전에 딴 것부터 먼저 할게요. 네, 순서를 좀 바꿀게요. 얘부터 하겠습니다. 예, 부사랍니다. 부사. 부사 옆에 관로하고 선생님이 그동안 부사라고 안 하고 뭐라 그랬더라? 어찌시? 그렇죠. 어찌시입니다. 어찌시. 나는 어찌시다. 어찌시가 부사다. 오늘 할 거 많을 텐데 잘 될 때 아 같이 하고 있구나. 서로 묻고 다 말아야 돼. 예, 민규야, 니가 해야 될 거 준비. 자, 어찌 씨가 제일, 야, 여러분들 좀 어려운 게 뭐냐면, 무슨 씨하고 무슨 씨를 좀 헷갈리냐면, 어떤 씨하고 어찌 씨를 좀 헷갈려 하는 경향이 있습니다. 근데, 지금 설명을 잘 들으면, 안 헷갈릴 수 있을 거예요. 왜냐하면 여러분 여태까지, 끊어읽기라는 거, 끊어읽기라는 게 생각보다 참 쓸모가 많은 도구예요. 끊어읽기는 제일 먼저 뭘 찾고, 누가 뭐 한다, 찾고 나서 문장에다가 몇 가지 질문을 하죠? 그렇죠. 그 여섯 가지 질문이 뭡니까? 언제, 어디서, 누가, 무엇을, 어떻게, 왜? 라고 얘기했죠. 근데 어디서, 누가, 무엇을, 어떻게, 왜? 자, 이걸 이렇게 두는 거 중요합니다. 알아두면 쓸모가 많아요. 됐습니다. 자, 그렇게 끊어읽기를 했는데, 어찌시는 뭐냐 하면, 언제, 어디서, 어떻게, 왜? 라는 질문에 대한 대답이 될 수 있는 부분을 보고 부사 어찌시라고 합니다. 영어로 하면 when, where, how, why죠. when, where, how, why. 어찌시란 when, where, how, why에 대한 대답이 되는 것을 어찌시라고 한다. 예를 좀 들어볼까요? 그리고 예를 들어서 자 이런 문장에 나는 어제 친구 집에서 수학 숙제를 했다.
자, 끊어 봅시다. 누가? 나는 언제? 어제. 어디서? 친구 집에서. 무엇을? 수학 숙제를. 뭐 했다? 했다. 좋습니다. 자, 그러면 이 나는 이란 말은 누가, 이건 땅콩이죠, 선생님에게는. 나는 했다는, 뭐, 선생님이 이제 설명했지만 얘는 주어, 얘를 서수, 국어에서는 서수어, 영어에서는 뭐 동사라고 얘기합니다. 누가 했다, 이 말입니다. 그 다음에 어제라는 말이 한 토막인데, 어제라는 말은 어떤 질문에 대한 대답이죠? 왜? 에 대한 대답이죠. 그렇죠. 언제죠. 그렇죠. 그 다음에 친구 집에서라는 말은 어떤 질문에 대한 대답이야? Where죠. 그렇죠. 어디에서죠. 그 다음에 수학 숙제를 이란 말은 어떤 질문에 대한 대답이죠? What. 그렇죠. 무엇. 그러면 이 중에 어찌씨가 몇 개 있어요? 두 개가 있는 거죠. 너랑 뭐가 어찌씨야? 어제랑 친구 집에서. 그쵸. 언제? 어제. 어디서? 친구 집에서. 얘는 명사죠. 명사. 명사고 재료는 명사고 하는 일은 했다의 목표물이죠. 네. 그러니까 얘를 보고는 주어, 얘를 보고는 했다를, 그러니까 나는 보고는 주어, 했다를 보고는 동사, 그다음에 수학 숙제를 보고는 뭐라 그런다? 목적어라고 한대요. 그렇습니다. 무엇을 이한 질문에 대한 답은 목적어. 나머지 애들 어제, 그다음 친구 집에서 이런 말들을 얘들을 보고 뭐라 그런다? 어찌씨라고 한다. 여기다가 뭐 예를 들어서 나는 어제 친구 집에서 어려운 숙제를 했다. 얘는 무슨 씨입니까? 어떤 숙제? 어떤 수학 숙제? 어려운 수학 숙제. 이와 같이 얘는 이렇게 꾸며줄 수 있는 거죠. 어떤 씨는. 그렇습니다. 그래서 뭐가 어찌씨인지 알겠어요? 네. 근데 아직 잘 몰라요 사실은. 조금 더 해봐야 돼요. 네. 자, 기본적인 것만 알고 있습니다. When, where, how, why에 대한 대답이 어찌시다. 자, 그래 놓고 이제 뭐라고 설명이 되겠습니다. 여행을 간다고 한번 생각해 봅시다 했네요. 여행을 잘 갔다 그러면 여행을 언제 어디서 출발할 건지 정확하게 알아야 되고, 그래서 이 언제 어디서 라는 말을 어찌 라는 정보라고 한다. 그래서 이것들을 보고 나중에 부사 어찌시라고 한다. 그래서 부사는 곳곳에서 주인공은 아니지만, 자, 어찌씨가 하는 역할입니다. 어찌씨는 뭐 해준다? 꾸며주고 도와주는 역할을 한다. 문장의 내용을 풍부하게 만들어주는 역할을 한다. 오케이. 뭐 이러면 뭐 한자 보면 그냥 뭐 버금갈, 그러니까 우리 부반장 할 때 부자가 이 부자예요. 부반장 할 때 부자가 버금가는 반장 이라고 했죠. 버금가는 말 별 중요한 건 아니고 어찌씨라고 생각하면 돼요. 자, 그래서 어찌씨가 하는 일은 하다씨를 꾸며준대요. 하다씨를 꾸며준다. 예를 들어서 달린다라는 하다씨가 있다 싶다. 달린다. 그러면 달린다라는 말을 꾸며주는 말 한번 봐. 어찌 달린다? 열심히 달린다. 열심히 달린다. 열심히. 열심히. 열심히 달린다. 또 빠르게 달린다. 빠르게 달린다. 어찌 달린다고? 빠르게 달린다. 또 느리게 달린다. 어찌 달린다? 빠르게 달린다, 느리게 달린다. 또 비틀거리며 달린다. 그렇죠? 아슬아슬하게 달린다. 그렇죠? 미친 듯이 달린다. 그렇죠? 어찌 미친 듯이 아슬아슬하게 비틀거리며 느리게 빠르게 열심히 해. 열심히 이런 것들이 다 어찌시다. 그래서 어찌시는 어찌하다를 만들어준단 말이야. 동사라는 말은 다른 말로 동사라고 안 하고 선생님이 하다시라고 하죠. 그래서 어찌는 어찌한다. 를 만들어줄 수 있다. 그걸 보고 그 어찌씨가 하는 역할을 하다씨를 꾸며주는 역할을 한다. 그 다음에 무슨 씨도 꾸며준대요. 무슨 씨도? 형용사. 그렇죠. 형용사 무슨 씨? 그렇죠. 어떤 씨죠. 어떤 씨도 꾸며준대요. 그렇죠. 그럼 어떤 씨 꾸며주는 것도 한번 생각해보자. 어떤 씨 하나 소환해봐. 어떤? 빠른 해볼까? 빠른? 빠른? 어떤? 빠른? 그럼 빠른이란 말을, 자, 얘는 지금 요 첫 번째 세트는 어찌씨가 하다씨를 꾸며준다는 걸 증명했어. 어찌 달린다, 열심히 달린다, 빠르게 달린다, 느리게 달린다. 달린다는 하다씨고, 그럼 여기 있는 열심히, 빠르게, 느리게가 어찌씨로서 하다씨를, 어찌씨는 하다씨 꾸며줄 수 있네. 어찌 뭐뭐 한다. 말 되니까. 그 다음, 두 번째는 어떤 씨를 꾸며주는 빠른, 어찌 빠른? 어찌 빠른? 되게 빠른. 되게 빠른. 되게 빠른. 또! 빠른, 정말 빠른, 미친 듯이 빠른 이런 것들. 어찌 빠른, 되게 빠른.
어찌뻔 약간 어찌 자 이런 거 말고 그럼 좀 더 쉬운 걸 해보세요. 여러분들 마음에 와닿는 거 이런 거 못생긴 어찌 못생긴 되게 못생긴 더럽게 못생긴 또 어찌 뭐 아 이것도 별로 마음에 안 하는 거예요? 예쁜이 와닿아요. 아 예쁜이 와닿습니까? 예쁜이 네. 알겠습니다. 어떤 예쁜 어찌 예쁜 정말 예쁜 되게 예쁜 진짜 예쁜 개 예쁜 이거 많이 쓰잖아. 그렇죠. 그래서 개 예뻐가 많이 나와. 그러니까 많이 쓰잖아요. 어찌 어떤 정말 예쁜 되게 예쁜 진짜 예쁜 개 예쁜. 그러니까 여기 있는 것도 이거 사실은 뭐 약간 비속어긴 하지만 얘들 전부 다 얘들이 무슨 시로써 어찌 시로써 어찌 시는 뭐도 만들 수 있다. 어찌 어떤 도 만들 수 있다. 그 말이 어찌 시는 형용사도 꾸며줄 수 있다 이 말입니다. 어떤 시도 꾸며줄 수 있다. 그 다음에 또 이번엔 심지어 뭐까지도 꾸며준대요. 어찌 시까지도 어찌 어찌도 된대요. 어찌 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 차갑게 어떻게? 차갑게 그럼 어찌 차갑게 정말 차갑게 되게 차갑게 진짜 차갑게 개차갑게 맞습니까? 그래서 어찌는 뭐까지도 꾸며줄 수 있다. 어찌시까지도 꾸며서 어찌 어찌도 된다. 맞습니까? 말이 되잖아요. 어찌 뭐뭐 한다. 어떻게 뭐뭐 한다. 말이죠. 어떻게 뭐뭐 한다. 그래서 어떻게 어찌라는 말을 하나씩 꾸며줄 수 있네. 그렇죠? 그 다음에 어찌 어떤 말이 되죠. 그렇죠? 차가운 어찌 차 개 차가운 정말 차가운 약간 차가운 전부 어찌란 말이죠. 어찌 차가운 차가운은 어떤 신데 어찌 어떤도 되죠. 그렇죠. 그 다음에 어찌 어찌도 되네. 그렇죠. 어찌 어째 어찌 어찌 뭐 차갑게란 말이 있다 그러면 되게 차갑게 개 차갑게 됐습니까? 어찌 차갑게 개 차갑게 됐습니까? 오케이. 그래서 지금 첫 번째 부사가 하는 일은 뭐다 이런 것들을 꾸며줄 수가 있다. 그 다음 몇 가지 할게요. 일단 요 2번까지 그래서 장소 방법 시간 이유 결과에 대해서 장소, 방법, 시간, 이유, 결과 등을 나타내는 말에 대해서 문장 전체를 좀 더 자세하게 꾸며준다라고 되어 있는데요. 자, 장소가 궁금하면 뭐라고 물어요? 장소가 궁금하면 where 라고 묻네요. 그렇죠. 방법이 궁금하면 뭐라고 물어요? How 라고 묻네요. 시간이 궁금하면 뭐라고 물어요? When 이라고 묻네요. 이유가 궁금하면 뭐라고 물어요? Why 그래서 선생님이 아까 시작할 때 어찌시는 뭐에 대한 대답이 되면 when, where, how, why 아, when, where, how, why에 대한 대답이 말이 어찌시다 됐습니까? 그래서 여기는 한번 그냥 읽어보세요. 여기 수업은 다 못했고요. 여기부터 다음 시간에 계속 이어서 하도록 하겠습니다. 수업 계속 할 거는 막 선생님이 블로그에 잔뜩 해놓고 시간이 늘 모자라네. 오케이 오늘은 여기까지 3번까지 했습니다. 3번도 다는 못했고요. 네. 수고들 하셨습니다.